เครือข่ายวิสาหกิจชุมชนเกษตรอินทรีย์ ที่จังหวัดอำนาจเจริญครับ นายเสนี ส้มเขียวหวานครับ ผู้ว่าราชการจังหวัดอำนาจเจริญ เปิดการประชุมใหญ่สามัญเครือข่ายวิสาหกิจชุมชนเกษตรอินทรีย์ จังหวัดอำนาจเจริญ เทื่อที่ 1 ประจำปี 2569 เพื่อแจ้งรายละเอียดผลการดำเนินงาน และกะสรุปงบดุลรายรับ รายจ่ายประจำปี และกะเพื่อชี้แจงนะครับ สำหรับแนวทางในการขับเคลื่อนในการพัฒนาเครือข่ายวิสาหกิจชุมชน พร้อมทั้งมอบทุนการศึกษาให้กับบุตรหลานสมาชิกเครือข่ายจำนวนกว่า 40 ทุน มอบรางวัลสมาชิกผู้ผลิตข้าวอินทรีย์ ที่ได้เปอร์เซ็นต์ต้นข้าวสูงสุดจำนวน 3 รางวัล และก็มอบรางวัลสมาชิกที่ปลูกพืชหลังนาหลายที่สุดอีก 3 รางวัล ปัจจุบันครับ เครือข่ายวิสาหกิจชุมชนเกษตรอินทรีย์จังหวัดอำนาจเจริญ มีสมาชิกอยู่ทั้งเบิด 725 ครัวเรือน พื้นที่เกษตรอินทรีย์ 22,445 ไร่ ควบคุมพื้นที่ 5 อำเภอ 20 ตำบล 95 หมู่บ้าน สามารถผลิตข้าวเปลือกครับ ที่ผ่านการรับรองมาตรฐานเกษตรอินทรีย์สากลบ่น้อยกว่า 9,000 ตัน คิดเป็นมูลค่าครับ กะบ่น้อยกว่า 200 ล้านบาทต่อปี สมาชิกผู้ปลูกข้าวอินทรีย์มีสุขภาพดี มีรายได้เพิ่มขึ้น จำหน่ายข้าวอินทรีย์ได้ราคาที่สูงกว่าท้องตลาดตันละ 2,000 บาท เป็นต้นแบบขององค์กรเกษตรกร และกะชุมชนในการผลิตข้าวอินทรีย์ ที่สำคัญครับ เป็นสถานที่ในการติดตามผลการดำเนินงานการขับเคลื่อนเกษตรอินทรีย์ของจังหวัดอำนาจเจริญ และเป็นแหล่งศึกษาดูงานการผลิตข้าวอินทรีย์แบบครบวงจร ให้กับผู้ที่สนใจทั้งภายในจังหวัดและกะจังหวัดใกล้เคียงครับ